คู่มื้อก็กินแต่ซ่า มีกระรอกดำตัวหนึ่งพี่น้องนั่งอยู่ทางข้าง แต่บ่กล้าเข้ามาใกล้ผม อย่าไปกัดเขาเด้ โธ่ ยกมือหวัดดีอย่างดีบัดมื้อนี้ มันจะคว่ำแนวนี้ไหมเอ้า ตุ้ยนุ้ย ตุ้ยนุ้ย ว่าแล้วกัดเขาเลย นั่น เห็นบ่ ถืกเขาไล่คืนน่ะ นั่น ไล่บ่ถืกตัว เขาคุบควักควัก อย่าจื้อ มันว่าสิไปไล่เขาพี่น้อง เขากัดคอเพิ่นกิน นั่น เก่งหลาย โอ้ ยังบ่ยอมเขาอีกเลย อันนี้ คุมอันนี้พี่กินมันไหม กวนกัน ตุ้ยนุ้ย ตุ้ยนุ้ยถือครบกว่า เดี๋ยวตุ้ยนุ้ยส่ำใดส่ำหนึ่งก็บ่ได้ยอมเขาง่ายๆเลยพี่น้อง เออ กระรอกน้อยตัวหนึ่งนั่ง แล่นมา มานั่ง เอาตุ้ยนุ้ยมานี่ นั่งกินดีๆติล่ะ อย่าไปกวนแต่เขา ตัวหนึ่งอยู่ไกลพี่น้อง บ่กล้าเข้ามา ย้านตุ้ยนุ้ย เอานี่ โยนเม็ดถั่วไปให้ ยังค่อยหมูบค่อยคลานมาพี่น้อง สงสัยขี้ย้าน บ่เห็นฮอดเม็ดถั่ว ตายแล้ว เออ แต่ว่าถ้าเกิดตุ้ยนุ้ยอยู่ใกล้ๆผมนี่ เขาจะย้านพี่น้อง ยิ่งมาได้หลายตัว แต่ตุ้ยนุ้ยไล่สะเลยเด้อพี่น้อง อันนี้ ตัวนั้นมา ตัวนี้ ตุ้ยนุ้ยหลบ แสดงว่าตุ้ยนุ้ยย้านตัวนี้ ตุ้ยนุ้ยขึ้นง่อยโตเลยบัดนี้ เพิ่นก็มีตัวแพ้อยู่พี่น้อง คันย้านเขาก็บ่กล้าไปใกล้เขาคือกัน เพราะว่าสีดำนี่ค่อนข้างเก่งพี่น้อง สีดำกับสีเทานี่จะแตกต่างกัน สีดำนี่จะค่อนข้างจะดุร้ายหน่อยหนึ่ง แต่ว่าสีเทานี่เป็นกระรอกที่อ่อนโยนพี่น้อง นั่งกินแบบสบายใจได้เนาะ เสียงกัดบักถั่วพี่น้อง ยังบ่เห็นเจ้าเทาทองเลยพี่น้องมื้อ โอเคเนาะพี่น้อง เอาไว้เจอกันใหม่คลิปวิดีโอหน้าครับ ขอบคุณทุกกำลังแรงใจที่แวะเข้ามาเยี่ยมครับผม บ๊ายบาย